오늘 비가 내리며 날이 다소 쌀쌀했습니다. 기압골의 영향으로 내일 밤까지 5에서 20mm의 비가 더 내리겠는데요. 오늘 늦은 밤부터 내일 밤까지 주로 산지와 동부 지역에 비가 내리겠고 서부 지역은 5mm 미만으로 비의 양이 적겠습니다. 내일까지 바람도 강해 곳에 따라 순간풍속 초속 15m 안팎의 강풍이 부는 곳도 있겠는데요. 시설물 등 피해 없도록 주의하시기 바랍니다. 내일 아침 기온 19도 안팎, 낮 최고 기온 22도 안팎으로 오늘보다 약간 높겠습니다. 해상의 물결은 제주 전해상에서 최고 4m로 높게 일고 바람도 매우 강하게 불겠습니다. 내일까지 남쪽 해상에 돌풍과 함께 천둥 번개가 치겠고 남쪽 바깥 먼바다에는 풍랑주의보가 내려져 있어 주의하시기 바랍니다. 내일까지 비가 내린 뒤 수요일에는 흐리겠고요. 목요일부터 대체로 구름 많겠습니다. 전국 날씨입니다. 대기가 불안정한 일부 지역에 소나기가 내리고 있습니다. 내일까지 충청과 전북, 경북에 5에서 40mm, 수도권과 강원 내륙, 산지에 5에서 20mm의 강수량 예상되고요. 그 밖의 지역은 대체로 흐리겠습니다. 내일 아침 기온 서울이 18도, 청주도 18도, 울산 17도 등으로 오늘보다 낮겠고요. 낮 기온 서울이 28도, 청주 24도, 대구가 20도 등으로 오늘과 비슷하겠습니다. 바다의 물결은 남해상과 제주해상에서 최고 4m로 매우 높게 일겠습니다. 날씨였습니다.